눈 뜨고 코 고는 개하고 사는 게 얼마나 힘든지 봐요. 눈을 뜨고 코를 고라. 근데 이야기하니까 깼네. 이 개놈시키. 따라다니라고 열심히 힘들어가지고 나보다 더 먼저 자요. 코만 안 골면 고마운데 새벽에 너무 코를 많이 골아요. 봐요 지금도 촬영하는 와중에도 코를 고는데 새벽에는 엄청나게 골아요. 항상 집에 들어오면은 구석지로 들어가려고 했는데 침대 사뒀더니 이제 넓게 저 빨간 조끼는 와이프 건데 저기 없으면 잠을 안 자요. 그리고 지가 불편하면은 저 위치를 바꿔요. 따독따독 해가지고 지 머리 근처로 해가 벽에 같이 만들어요. 웃겨 죽겠어. 사랑스러운 우리 탱이. 이름이 탱이에요. 탱 피곤했나봐. 자네요 그냥.